방송을 시작하겠습니다. 28일 내일부터 3일간 눈, 비 또 많이 내립니다. 이번에는 강풍이 같이 옵니다. 강추위도 같이 옵니다. 그래서 각자 조심을 내일부터 준비하고 조심을 해야 될 겁니다. 또 위험한 곳이 없는지 오늘 공무원들이나 또 각 개인들이라도 철저히 점검을 해야 됩니다. 강풍이 오고 이러면은 올해는 제가 2021년 신축년 운을 이야기했습니다. 우리나라 올해는 비, 눈 많이 옵니다. 비, 눈 때문에 사망자도 발생할 수 있고 그렇습니다. 그러니까 올해는 비가 많이 오고 눈이 많이 옵니다. 올해는 북한에서 또 위험적인 도발도 있습니다. 또 뭐가 있느냐? 지진도 일어날 수 있습니다. 그리고 극단적인 선택을 하는 분도 많이 있고 자살하는 분도 많이 있을 것이고 올해는 신축년이 우리가 지금 몇십 년 만에 돌아왔는데 지난 신축년 때도 우리나라는 상당히 안 좋은 운이었습니다. 올해는 각별히 모든 분들이 조심을 해야 됩니다. 철저히 조심을 해야 됩니다. 인명피해가 두 번 다시 일어나서는 우리는 안 됩니다. 몸이 아프고 아파서 죽는 건 어쩔 수 없는데 우리가 그런 다른 인명피해로 우리가 사람이 다치고 죽는다면은 안 되지 않습니까? 그래서 국민 여러분들도 철저히 준비를 하셔서 올해는 눈비가 많이 올 것이고 지진도 있을 것이고 살인도 있을 것이고 극단적인 선택도 있을 것이고 자살도 있을 것이고 눈비도 많이 올 것이고 올해는 우리 대한민국으로서는 신축년 해가 상당히 나쁜 해입니다. 그래서 각자 맡은 바에 조심을 해야 될 겁니다.